রামতে রামতে জীবন গেল। ইবায় দেওয়া লাগে গরু লাড়িয়া, হিবায় ঘরো কাম করা লাগে। মা তো আর ঘরো একটা লোক। ইবায় বয়স বাড়ে, হিবায় হালা দাদারও খেয়াল থাকে না। দাদায় যদি বিয়া করাইতা নাইলে ঘরো রান্ধিয়া খাওয়ারও দরকার হয় না। খালি গরু লাড়িয়া যান। দাদারে ওখানে দিতে। ও দাদা। এ, কিতা রে? কিতা কইতাম রে বা দাদা? গরু ইগুইন অইন্য লাড়িয়া দেওয়া লাগে, আইয়া ঘরো কাম করা লাগে, রান্দা লাগে। কিতা করবে তে, বুড়া অই গেছি কি, তোরে কইলাম দাদা এখান বিয়া করি দে, তুই তো এও মানস না। দাদা, তুমার বুড়া বয়স এখন আর কাম নাই বিয়া করা, নাতিরে বা চউখো লাগে, মানে, এখন নাতিও জুয়ান অইছে, বয়সও বাড়ছে, 2 দিন বাদে 40 যেবলা অইবো, এ সময় আর কইন্যা দিব নি কেউ? তোর আর উয়া তোলান থাকতে আমরা গাঁওত লেংটা আছি, তোর আর বয়স কদিন, অন বুড়া কালো দাদারে এখান বিয়া করা, বুড়া কালো একটু সেবা যত্ন পাইয়া মরি দে। যাও রে বা দাদা। যাও, তুমি এক কথা কইলায়, এখন আর হে যুগ রইছে নি বা, এখন লঙ্গির তলে আন্ডার পিন্দিয়া ফাকানি লাগে। আরে, আরে, তুই বুঝস না, তুই দাদার লাগি এগু কইন্যা দেখ। দাদায় বিয়া করি দেনে আগে, অন্য রান্ধি বাড়ি খাওয়াইবো, গরু টরু লাড়বো, তুই দাদার লাগি দাদি আনলে আমি বিয়া করতাম কোনদিন হোসাই? করবে না, তোর বয়স বাড়ুক দি। ছেপ ফালাইরায় আর ইয়ো কররায়, গলাত মনে হয় পানি নাই, বিয়ার মা তুমি আনানি। ইয়া আল্লাহ, পানি আছে রে, 2 দিন ধরি শরীর খারাপ, খাওয়া নিয়ে গেছে গিয়া, কিতার লাগে। ইটা তো তোর খেয়াল অইতো না, তুই তো খালি বিয়া করিলতে, বিয়া করিলতে, দাদারও খবর নাই। আমি তো আরো বুঝলাম যে তুমি কিওর লাগি পানি ফালাইরায় গলার। গলার পানি তো ফালাইরায়, বিয়া হুনিলাইছো। এখন নিজর খেয়াল অইলো গিয়া বুড়ি এগু আনিলাইতা কুনুমন্তে। নাতির ইবার যে বয়স বাড়ে, নাতির লগর অকলটিয়ে গাঁওত বিয়া করিলাইছইন। ইখান তো খেয়াল নাই। তুই যে বিয়া করছো, অকলটিও দেখছি রাস্তা রাস্তা আটইন দি। রাস্তা রাস্তা আটইন। তুমি বালা থাকি খুঁজ লইয়া দেখিও, নাতির লগর 10-12 গিয়া বিয়া করিলাইছইন, খালি আমি রইছি বিয়ার বাকি। আরো যাউক দে, 7-8 বছর করবে নে বিয়া দে, দাদার লাগি অত দেখ। বুড়া অইছো, বুড়া বয়সো হুনো, ভীমরতি ওটা ছাড়ো, ভীমরতি ধরছে তুমারে বুঝলাম। এ নাতির বা খেয়াল করো, বুড়ি এগু আনিলাইতা কুনুমন্তে আর খাইলাইতা, 2 দিন বাদে এমনেউ মরি যাইবায়। নাতিরে এ সময় বিয়া করাইবো কে? করবে নে বিয়া, মরতাম না এত সকাল। বিয়া বা আর করিয়া মরি দে। যতন উতন পাইয়া মরি দে, এমনে যতন পাইবা নি না, এখনকুর বেটিন্তে বা জামাইরে লাত মারি ফালাই দেইন। তুই ইতা মাতিস না, তোর দাদিয়ে কত সেবা, কত যত্ন করছে দিনে। আগর যুগর দাদিন আর এখনকুর যুগর বুড়িন এক কথা নায়। আগর যুগর দাদিন্তে সেবা যত্ন করলে এখনকুর যুগর বুড়িন্তে বিছনা থাকি লাত মারি ফালাই দিব জামাইরে 2 দিন বাদে। ইতা কিতা করছে? আচ্ছা, এগু আনিয়া দেখি দেন। হয়, আমিও বুঝলাম ভীমরতে ধরিলাইছে। আচ্ছা, দেখমু নে তুমিও কিলান বিয়া করো। বিয়া করবে না, কোমর টোমর শক্ত অউক দে, আরো 7-8 বছর লাগবে। হয়, হয়, ওই দেখো, অমনে, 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 অমনে কোমর শক্ত আছে। আচ্ছা, করবে না, করবে না, দেখমু নে। খালি বিয়া করিল। বুড়া বয়সো ধরতে ভীমরতি অনো। আরে, এ বিয়া করিল তো আমার যে বুড়া অইলাম, তারে বড় করতে করতে আমার ভাই খেয়াল নাই, খালি বিয়া করি দিত। আরে, জুতা তো লাগি গেছে রে। বুড়ায় দেখো চাই, বুড়ায় বিয়া করতো, বুড়া যেমন ভীমরতি ধরছে, ইবার নাতির বয়স অর, নাতির চুলে উলে পাকি যার, ইখানোর খেয়াল নাই। ঘরো রান্ধিয়া খাওয়া লাগে, গরুও দেখা লাগে, মাঠো কাম করা লাগে, ঘরো কাম করা লাগে। আর তান ধরছে ভীমরতি অনো, বুড়ি কুনুমন্তে আনিলাইতা। অনো বই বন্ধু। এ, তুমরা কই যাও? বাবলুর বউ দেখা যাইতাম। বাবলুর বউ দেখা যাইতাম, তার বিয়া ঠিক অই গেছে। এ কিতা হবে? বাবলুর বাপর হেদিন বিয়া অইলো, হেদিন বিয়া খাইলাম, আর আইজকু বাবলুয়ে বিয়া করিলার। ওই, ওই, আজকে তো কইলা, আমরা তো তার লাগি দেখাত যাইরাম। কইন্যা দেখাত যাইরা না বিয়া খানি যাইরা? বিয়া খাইছ না, কইন্যা দেখাত যাইরাম। তার খবর দিছি। তে এক দরকার আছে দিবা তুমরা লগে। কোন চাই? আমার দাদা আর আমি তো ঘরো একলা মানুষ। এখন বুড়া ইগুরে এমন ভীমরতি ধরছে। বুড়ায় কয়, বুড়ায় বিয়া করিয়া বুড়ি এগু আনিলাইতো ঘরো। আর ইবায় আমি মরতাম, ঘরো রান্ধিয়া খাওয়া লাগে, বারোরও দেখা লাগে, শোনা লাগে। দেখছি আমরা। এখন ও বুড়া গুতারে শুনলাম, বুঝলাম। বুড়া গেছে গেলেও বেটা এখন আতো পাও ধরিয়া, বেটায় উঠিয়া কয়, বেটার লাগি বুলে কইন্যা দেখ। কই রে বা দাদা, তুমার বয়সর, তান বয়সর যতজন আছইন, মরিয়া এখন কয়বরো গা হিলি। বেটায় কয়, বেটার লাগি কয়বর দেন, ইটা আরো কি জাত শরম নানি, বেটায় কয়, বেটার লাগি বউ দেখ। গেলে আর গোফ লাগে। গেলে গফ লাগাই দে, তে ওরে ভাই, গফ লাগাই দে। তেও বুঝাই ওরে ভাই, শোনা ভাই। আচ্ছা, আমরা দেখমু, বুঝাইমু নে। অখন যাইতাম কিতা? বেটার গেছে গেলে কইবো, বেটার লাগি কইন্যা দেখো, বউ দেখো। এটা সমস্যা নায়। আচ্ছা, তো আমরা বুঝাইমু নে। আচ্ছা, বুঝাই, বুঝাই। আচ্ছা। এদিন তো খাইলাম বাবলুর বাপর বিয়া, আর আইজকু বাবলুর কইন্যা দেখাত বুঝি ইতা যাইরা। ইবায় আমার ঘরো বুড়া একজন, বুড়ায় বুড়ি আনা লাগি চলাত। আমি যে মরদাম, আমার ঘরো রান্দা লাগে, মাঠো কাম করা লাগে, হক্কল বায় চাওয়া লাগে, বেটিয়ে এগু তাহলে নাইলে বেটিয়ে ঘরো রানলো, মাঠো আমি কাম করলাম। ঘরো আইয়া তুরা জিরাইলাম, বেটিয়ে ফাঁকারি ফালিয়া বাতাস করি খাবাইলো। ইতা বেটার খিয়াল নাই, বেটার খিয়াল আছে বুড়ি কিলান আনিলইতো। বুড়া বয়সো ধরছে ভীমরতিয়ে। আমার বুঝি অউ অলাখান জীবন যাইবো। না, বুড়ায় আর বিয়া করাইতো নায়, বুড়া মরা বাদে আর কইন্যা আনা লাগবো। দেখো বা, বাবলুর বাপে এদিনকু বিয়া করিয়া, আইজকু বাবলুর কইন্যা দেখাত যাইরাগি মানুষ। আমার বউ দেখাত কুনদিন আইতা গাঁওর মানুষ, আবার যাইতইন বুড়া গেছে। বুড়ারে তুরা পাম করতে দিয়া, দেখি তন কুনু মন্তে বিয়ানি করা যায়। বিয়া করলে নাইলে কইন্যা দেখাত নাইলে মানুষ আইবা। আর বউ পাইলে ফাঁকারি বাতাস করিও, নাইলে বউরে চাইরটা ভাত খাওয়া। বুড়ায় অনো বুঝি গরু দেখাত লাগছে। গরু দেখাত লাগছে, বুড়ারে অনো দিয়া ধরি, পাম করে দিয়া, দেখি বিয়া করানি যায়। ও দাদা, তোমার লাগি বড় দুখ লাগে রে বা। কছাইন, কিতা কাম লইয়া আইছো অখন আবার? না বা, কাম না, আসলে বড় দুখ লাগে রে, গরমর মাঝে গরু অগুন লাড়িয়া দিরায়। আচ্ছা বা, গরু অগুন আমি লাড়িয়া দিমু নে, ও ভাই উঠো, অনো বই দন বাতাসো, তোমার বুড়া বয়স হয়ে গরু লাড়িয়া দিতায় কিতা রে বা, বড় দুখ লাগে। বুঝলাম, তুই কুন ফামু মার দে, ফামু লইয়া আইছো। না রে বা দাদা, ফামু নাই, ফামু নাই। যে গরম, গরু গুন্দারে তুরা পানি আনিয়া খাওয়া। ওই যে কি জাত রইদর মাঝে গরুয়ে কিলা শ্বাস ফালায়, তারে নিয়া পানি টানি খাওয়াস না নি গরুরে নিয়া। আচ্ছা বা দাদা, গরুরে পানি খাওয়াইমু নে, এখন আমার এক দুখ হুনো। এই কও। ও, এদিনকু দেখছো আনি কুবর গাঁওর বাবলুর বাপে বিয়া করছে। হ্যাঁ। এখন বাবলুর বাপে বিয়া করছে রে বা দাদা, বিয়া করা বাদে আইজকু দেখি আবার বাবলুর কইন্যা দেখাত যাইরা মানুষ। এখন বাবলুর কইন্যা দেখাত যাইরা, আইজকু যদি রে বা দাদা আমারে বিয়া করাইতা, তে তো গাঁওর মানুষ আইলা নে আমার কইন্যা দেখাত। এখন কিতা করতাম, বিয়া তুমি করাইতায় নানি কও চাইন। আর তুমি ওটা করতায় রে বা দাদা, কও চাইন। ও তুই চিন্তা করি দেখ, বুড়া হলে যদি তোর দাদারে বিয়া করাস, তোর বুড়ি দাদিরে দেখা কত মানুষ দলে দলে আইবা, কত খুশি লাগবো। মানুষ কত দূর দূরান্ত থাকি আইলা, আমি বুড়া হলে যদি আবার বিয়া করতাম পারতাম। হালার বুড়ার আর ভীমরতিয়ে ধরছে, বালায় ধরছে। বিয়া করা লাগবো বুলে বুড়া বয়স। ও দাদা, দাদি, এখন কিতা কইতাম রে বা, তোমার এখন অইছে না হারে 60-65 বিয়া করবা এনে, এখন নাতিনও বুড়া অই যাইরাম। নাতির লাগি এক কইন্যা দেখো, দাদিরে আনবা রে বা। না, না, তুই আগে দাদারে এখান করা, বাদে তুই করবে নে বিয়া। অনকু তুই গরুরে পানি টানি খাওয়া। মারিল বে বেচারে, মারিল বে আমারে, মারিল বুড়া হালো বে, আমারে মারলে বিয়া করাইবো কে তোরে বাদে। হাছাউ বিয়া করাইবা নি বা দাদা? অন তুই মারিলাইলে করাইবো কে? মারিল দিন আমারে, ইয়া বুড়া হালো। তে আর দাদির কথা কইও না, আমারেও বিয়া করাইলাও। আরে করবে না, করবে না, অন যা গরু কুন্তারে পানি নি খাওয়া কি যা। যা মরি যা গিয়ে, ওই যা করি করি শ্বাস ফালার। না, আবার দাদির কথা কইবায়। না, না, আর কইতাম না, তুই যা, তুই মাইলি। দেখিও, দাদির কথা কইতাম না, আমার খান্দাত তাহলে তুই মাইলি, তুই যা। তুই যা হলে যা, আসিল জানে মারি আমারে তুই যা রে, ইয়া বুড়া হালো। খালি বিয়া করতো, পাগল অই গেছে, কুকুরে জুতি না কিতা দিছে মনে হয়। খালি বিয়া করতো, খালি বিয়া করতো আর বিয়া করতো, আর কুনু মাতউ নাই তার মুখো। কি যে বিয়া করিয়া বলে বেটি আনলিছে দলে দলে দেখরা। আমি বিয়া করিয়া আনতাম না, আমার বউরে মানষে দলে দলে দেখলা অনে, আমি কত সুন্দর, কত আনন্দ তাল অনে মনর মাঝে। মোর দিন ফালি টালিয়া দিল অনে, এ খালি বিয়া করতো। আমি ডিজিটাল ঘটক কামাইয়েরা, আইজ মাত্র আর অইলাম, একটাও ধান্দা লাগে না। বনির সময় কইন্যা তিন চাইরটার ছবি আছে গিয়া লগে। একটাও তো চিন্তা করতে পারতাম না। আচ্ছা, যাই সামনে থেকে দেখি তো। যে রইদ উঠছে। আইলাম ও উরি দুই হাজার রুইয়া। উরি টুরি ধরলে না রাওয়া বুয়া যাইতো না। ও ঘটক না কিতা? ওটা ও ঘটক। ও ভাই আর ওয়ালাইকুম সালাম ভাই, আর ভাই, তোমার তুকারাম বাচ্চা। আও একটু তুমি আইলে তো কইতাম। তোমারে তুকারাম কয়দিন ধরি মনে মনে। ওই এবার দাঁড়ায় বা তুমি। না, ও বার অইছে ভাই, অনো। আচ্ছা, তোমার লগে তোরা দরকার, অনো আও, অনো বই দেন, অনো আও, অনো আও। ও, সে বাদ বই তো বই। ইয়া আল্লাহ, ঘটক ইটা রাইনি কোনো ভাই একটু। না, এখন তো করোনার সময়, এলাকাত মিলেরও না। ও, আমার লাগি এগু কইন্যা কইন্যা দেও আও। আপনার লাগি, আপনার লাগি না আপনার নাতির লাগি? আমার লাগি বা, নাতির বিয়ার বয়স অই গেছে নি, আমার লাগি দেখিও, এগু কইন্যা দেখিও। আপনার এই যে বয়স, বুঝছেন, এই বয়সে কইন্যা দিবা না, না, তা একটা সন্দেহ আছে, বুঝছেন। আচ্ছা রে ভাই, এর পরেও দেখিও, টেকা পয়সা সমস্যা না, টেকা পয়সা দিমুনে। তে আমার গেছে বউকা, আমার ছবি আছে তিন চাইরটা, দেখউকা। লন্ডন থাকি আমার ইয়ে দিছে, পুয়ায় দিছে মোবাইলটা, বুঝছেন, ইটা চালানি অইলে চিনি না। বাবা করে ওটা তুমিও বাবারি দেও না তো, ফটো দের আমারও বহুত মাংসর। কইন্যার ফটো ও দৌকা। শুনতাম না। অগুনি বা? যে ও একটা আছে না, দৌকা। না, আস্তাগফিরুল্লাহ, এগুর মুখে বিড়ি উড়ি রে বাসনা দিলে ডর করে মাথায় ডরাই মুখে। ইতা নু ইংলিশ বুঝছইন না নি, ইংলিশ ইতা না, তো না, একটু ইংলিশ না, ইংলিশ না রে বা, অন্য ও কথা। আর একটা আছে দৌকা। না, লাগবে আঙ্গুল দুইটা উপরে দিবা। আঙ্গুল না, ইতা ওলা হালতা হই। ও আছে আরো না, না, ইটা বুড়া জোয়ান, জোয়ান নাই। আপনার লগে যেটা কাটবো ওটা দেখাইছি। না, আমি তো বুড়া তো বুড়া আপনার লগে এত তে আরো আছে, দেখউকা, ও দেখউকা। ও ওগুতা, ওগুতা দেখছো তুমি মাতিও না। ওগুর বাপর লগে মাতিয়া দেখো তুমি। বুঝছো, বুঝছি না। ও, ওগু মাতিয়া আপনার লগে তো কাটতো না আসলে, আপনার নাতি হইলে গিয়া বাট আছে। না, না, নাতি, নাতির মাথা তো তুমি মাতছো না, তুমি আমার লাগি মাতো। আচ্ছা, তে আমি ইটা দেখরাম। আচ্ছা, তে তুমি যাও গিয়া। তে যাই কি? ওরা আমারে জানাইও সকাল তুমি। তে আসসালামু আলাইকুম। ওয়ালাইকুম যাই কি? সালাম। আর তুমি ওটা মাতি আইলে খরচা টরচা কিছু দিব নে, আচ্ছা, আচ্ছা, দেখরাম, দেখরাম। অন তো খরচা আইলে বিফলে যাইবো রাজি না হইলে। ঘটক চাচা নি বা? অয় বা, বা, ঠিক আছে, কিতা করতায়? ও তো চাচা, কিতা করতায়? কই গেছলায় বা? গেছলাম বা, তুমরার বাড়ি, তুমার দাদায় নিছলা ডাকিয়া। কিওর লাগি নিছলা? কইন্যা দেখার লাগি। কইন্যা দেখার লাগি? আমার লাগি নি বা? না বা, তুমার লাগি নায়। তে? তান লাগি কইন্যা দেখার। তান লাগি ও বুড়া বয়সো তান আবার ভীমরতি ধরছে না কিতা? আমারে বেটা সাতাইতে সাতাইতে মারিলা। তুমার বিয়ার কথা তুমার দাদার লগে মাতছিলাম, বুঝছো? বেটায় দেখি ইতা তুমার কুনু গুরুত্বও দেয় না, খালি কয় বেটায় বিয়া করিতো। ইতা মাতিয়া লাভ নাই রে বা, বুড়া বয়সো বেটার ভীমরতি ধরছে। ঘটক সাব নি বা, কিতা মাতরায় তান লগে? না বা, ও বিয়ার এখান মাত আছিল, তান লগে মাততাম। ও, কার বিয়া? দাদায় নিছলা আমারে ডাক। ও, তান বিয়া নি না কিতা? না, না, তান না বা, তান দাদা। আচ্ছা, তুমারে নিয়া কইরা নি কইন্যা দেখতায়? ওই আমিও ভাই গেছলাম, ও বাড়ি বাদে ওই ডাকিয়া নিলা, বেরিয়া ধরছে, বাদে গেছি। মাতিয়া লাভ নাই রে বা। আমরাও গেলে, আমরা দুইজনরে ডাকিয়া নিয়া দিনকে ওলা ওলা কইরা। এখন নাতির সময় বা নাতিলা জোয়ান ধাক্কা মারা। আমি এখন মাতছি রে বা। বিয়ার সময়, এখন দাদায় করতা বিয়া, অইছে নি? বেটা বুড়া কালো এখন বিয়ার সময় নি বা। আমি অখন বেটারে বুঝাইছি, বেটায় বুঝে না, কয় বেটায় বিয়া করিতো আগে। ও বা, বুড়া বেটা এগুর কথা মাতিয়া লাভ নাই, বুড়া বয়সো ধরছে ভীমরতি আর এক হালত লাগাইছে, আইজকু বাড়িত গিয়া দেখমু বুড়ারে আইজকু কিবা বেন্দাদি বাড়ি আইয়া ঠিক করিলাই। বেটা তো, বেটা বুঝে না, বেটা তো বিয়ার সময় নাই এখন। এরপরে বাদে ছবি উবি দেখাই আইছি। ছবি দেখাই? হয়, হয়। কি জাত কইন্যা? আমার মোবাইলো আছে, দেখাই দিমু। আবার আমরা দেখি। বেটার যে শখ রে বা শুনা। বউ, বউ। ও না কিতা কইন্যা? ও। না, ও আমি দেখারাম আপনি। দেখাইরাম। ও দেখো রে, ও ছবি। ও ভাই। ও ছবি। ইটা কিতা ছবি দেখাই? ও আছে আরো। ও ছবি নি বা বুড়া চয়েস করছে? না, না, বুড়া ইটা চয়েস করেও না। ওই দেখো আরো একটা দেখাইছি, এরপরে ওই দেখো আরো আছে। রেশমে শেষে ও জোয়ান ফুরি ওগু চয়েস করে বেটায়। কয় ওগুর লাগি বুলে মাততাম। দেখছো নি বা, বুড়া কি ফুরি চয়েস করছে? দেখরা নি বা। ওই দেখো, বুড়া চয়েস করছে, বুড়া চয়েস। বেটার নাতিনর বয়স থাকি ফন্তির বয়স অইব। বেটা তো বুড়া খালো। আমারও তো বয়সে হুরু লাগে, আমি বেটার নাতিন, আমার বয়সে হুরু লাগে, ফন্তির বয়স অইব এগু। ঠিক আছে, ঠিক আছে। অখন ওগুর ধরছে বেজিয়া, ওগুর লগে বুলে মাত কথা মাতি আগুয়াই যেতাম। ওগুরে বুড়ায় পছন্দ করছে। বুড়ার ইবার মনর রং আছে, এর লাগি বুড়ায় ওগু পছন্দ করছে। আচ্ছা, আইজকু বাড়িত যাই। রং আছে। বাড়িত যাই গিয়া আইজকু, আইজকু বুড়ারে বেন্দা দি বাড়ি আইয়া ঠিক করি। যাও, যাও, বাড়িত গিয়া দেখো, বুড়ারে লও একটু। মারিও না বুড়া বেটা, আবার এসে ইয়ে অই যিবো। না, না, আইজকু দেখতাম বুড়ার বিয়ার শখ, আইজকু যাইতা গিয়া একবার। আরে বা ঘটক সাব। ওই রে বা, বেটায় বুড়া খালো, তুমারে নিয়া কর, বেটায় বুড়া খালো, শখ দেখছো নি বেটার? আমি বেটার নাতিও ঘুরে একটু গুরুত্ব দি মাতছিলাম, বেটা ইটা গুরুত্ব দেয় না। বেটা নাতির বয়স, এখন নাতিয়ে বিয়া করতো, আর বেটায় বুলে এখন বিয়া করতো। ইটা কিতা কইতে আই রে বা, ইটা লট লাগাইছে। আমার বুড়া বিয়া করতে পাই, তার বিয়া করার শখ। ওরে বাবা, বুড়া মারিয়া গেছে তালা। আইজকু বুড়া কিবা, বুড়া একদিন নাইলে আমার একদিন বুড়ি আনানির শখ মিটাইলি। এর মাঝে বুড়িও নাই, বুড়ি কিতা কইতাম, বুড়িও নাই। কেসমা ফুরি এগু আনতো, বুড়ায়। ও হেগু, ও বুড়া নি। অনো বুঝি বুড়া ছাগল লাড়িয়া দিরা। আর বিয়ার লাগি ইবা ঘটকরে কইছইন, বিয়ার লাগি পাগল অই গেছইন। বুড়ারে কিবা আইজকু। ও দাদা! এই! এই যে, খালি তো বুড়ারে ছাগলগুন লাড়িয়া দেওয়া লাগে না নি? ছাগল লাড়িয়া দিরা তুমি না নি? ঘটক ইবা কিওর লাগি আইছিল? আমরার বাড়ি ইবা কিওর লাগি ঘটক আইছিল? তুমি বুলে ঘটকরে কইছো কইন্যা তুকাইতো? ঘটক আইছিল ভাই, বাদে ডাকিয়া আনলাম, আনিয়া কইলাম একটু কইন্যা অইন্যা দেখতো। বুড়া বয়সো অতান বিয়া উয়া করি দিল। বুড়া বয়সো কওনা রে বিমরতে ধরছে তুমার। অন্তরে ঘটকে কইছে নি কিয়া কিচ্ছু? ঘটকরে অনো রাস্তাত পাইছি, ঘটকরে জিকাইলাম কই গেছে, কয় আমরার বাড়ি আইছিল, তুমি বুলে কইছো তুমার লাগি কইন্যা তুকাইতো। ওই, ওই, আমি কইছি। কইন্যা চয়েস এগু করিয়া দিছো, কইন্যা এগু তুমার বয়সী নি? আমি তো বুড়া অই গেলাম নি রে, এখন কি? যদি নাতির বয়স অয় 25-26 বছর, তে দাদার বয়স কত অওয়া উচিত? আর যেগু কইন্যা তুকাইছো, হিগুর বয়স তো লাগে 16-17 অইবো। অনকু বুড়া অইলো, আমি কত আনো বুড়া অইছি, অনকু এগু জোয়ান আনলে যতন উতন অইবো, বুড়ি এগু আনিছে, ইগুরে লইয়া আমি টানা লাগবো বাও। ও গিয়া একটু তাজা তো না চাইছি আমার লাগি, বুঝছস নি? বিয়া যে করতায় তুমি, মানলাম বিয়া করলায়, বিয়া বাদে 16-17 বছরর ফুরি যে বিয়া করবায়, বিয়া বাদে 2 দিন বাদে যেবলা মরবায়, এ সময় আমার জাগা কই আর ইগুরে জাগা কই দিতায়? হে সময় কিতা তুমার বুড়িরে লইয়া আমি টানতাম নি? না, না, এত সকাল মরতাম উঠতাম না আমি। বুঝছস নি? আর তুই করে বিয়া করতে আরো তোর কিছুদিন চলতো না, কিছু বয়স অউক তো করবে নে বিয়া। বুঝছস নি? মনে অয় 30-32 অইয়া হারলে বিয়া করতাম না নি, 25-26 অইয়া আছে বয়স। আর আমার বুড়া বয়স তুরা দিন শান্তি পাইয়া মরি যে। ও ভাই চাও, ও ভাই চাও। জীবন মাত্র শুরু অইছে, আগে যে তুই করবে নে বিয়া। ও ভাই চাও, বিমরতি ছাড়ো, তা বিমরতি ছাড়ো। কিচ্ছু মাতরাম না, বিমরতি ছাড়ো, আমি যাইরাম গি। কিচ্ছু মাতরাম না, আইজকুর লাগি অনো শেষ কথা কইয়া গেলাম। বিমরতি ছাড়ো তা। আবার যদি হুনি তে কিন্তু বড় খারাপ আছে। আচ্ছা, তুই যা। বিমরতি ধরছে অনো। এরা নিবা ঘটকরে কইলাম লুকাই যাবাইয়া যাইতো, ইগিয়া গিয়া দুনিয়াটার কুনুগু পাইছে না, ফেসালি নাতি ওগুরে গিয়া কইছে, মনে হয় তো আইছে, গরম অই গেছে, গিয়া গিয়া কইলা লাগছে। ঘটকর মুখো কুনটা লুকাইয়া রাখে উঠে না। যাইতো না বাড়ি, ছাগল কুনটারে কিতা লাগিয়ে দিন না। একটা বুড়া গেল কই? গেল কই বেটা? তুমি কেন কয় সামনে দিয়ে গিয়া? দেখা হইল না। গলি ভাই কই বা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, কিতা বাড়ি ঢুকি তোমারে পারাম না, কই গেছো? আমিও বাড়ি গেছিলাম এক দরকারে, এখন কিতা খবর? তুমি তো এদিনকে আরছিলে আমারে জানে মারাইয়া। কেনে বা, কিতা অইছে? তোমারে কইলাম লুকাই যাওয়াইয়া দেখতা, তুমি এ নাতি ঘুরে কইছো, এগু আইয়া বাইরে আমার পিছে দৌড়ো। নাতি কিলাখান বা, আমি ওবায় যাই গেল, আমি রাস্তা থইয়া দিতে আমি খানো গেছিলাম। ও বাদে কইলাম, এবার তুমি দেখতে আনছিলে। ওখান যে দরকারে আইছো, ওখান মাতিলেই তো। ও, মাতলাম। এখন ছবি দেখাইছিলাম, ওগুর ইয়ে করছি। ও, তারা কিতা বুঝাই দিয়া কইছিল? ওখান চলো আমার লগে। এক কাম করো, আমি কাপড় বদলাইলাই তো। পাঞ্জাবি তো আপনে লুঙ্গি আনতা বদলাইছো। তে আইও, নতুন এখান লাগাইও, লাগাইয়া ওলে বারো। আচ্ছা, আচ্ছা। আবার নাতি আইলে দুগু দুগু আবার আগে দিও। তোমার নাতি বুঝে বেতালা, আইও, ওগু আবার আগে যাই। আচ্ছা। আর ছোট বেটা নাতিও না, দরজাটা তো লাগাই দিছো। তালা মারি আইউকা। অন তো বারোই যাও রে, আগে মেঘ আইলো দেখলা তো। ওই আগে বেড়া লাগিয়া যাইতাম পারছি না। ও, চলো, যাই তো, বেশি দূর হইনি, আটে যাইতাম আর নি। আটে যাইতাম, বেশি দূর হইনি, আইউকা। রাস্তাঘাটে পাক্কা ফের হইছে। আইউকা, একটু সকাল, আবহাওয়া ভালা না। ওই আবহাওয়া হঠাৎ করে তো মেঘ আইতে পারে। ডাকোটা ওটা। ওটা। অন মিঠাই ইটাই তো লইলাম না বাগুন। তা মিঠাই উঠাই লাগতো না, এনো গাল্লা বাড়ি, গাল্লাত বাড়ি, এনো আর মিঠাই ওলা কত আন দূরে? বেশি ও আইছি আর দুই খাই, আইউকা। আচ্ছা, আচ্ছা, চলো। না, বাড়ি গাল্লাত আর মিঠাই দিতে না। ও ভাই, ও বাড়ি। আচ্ছা। আইউকা। তারা আছে নি, রাঁধছে নি বালা কোনটা? রাঁধবো না নি, দুই দিন আগে কইছি, আউকা। জানলি আনছে। ওটা ডাকু দেওয়া করো, সাইরো দরজা মরজা লাগাই লুগাই দেওয়া রাম তারা রে। না, বাড়িত নাই না কিতা? দা দো। বাড়িত নিব? ওই, ওই। এ দুয়ারু লাগাইয়া গরো বইতে আসো রে বাপ। আমরা আর ওই বাড়ি। আসসালামু আলাইকুম। সালাম, ভালা আছেন? আসসালামু আলাইকুম। ভাই, ও, বইয়া, ঘরো বইয়া। ওই। বও। আইউকা, আইউকা। বউকা না। ঘটক সাব, আমরা পাকঘর তো নাই যে, বুঝছেন নি? আইও, আইও, সকালে আইও, আমরা একটু সময় কম আর কি, তাড়াতাড়ি যাইতাম কি। সকালে আইও। আবো। দাওয়াত কত বেটা খানি নিয়ে আনাত গেছে, কি না, এটা খাইতাম, ওইটাও না রে, আগে না, তারে দেখাই দিতা। তা হইতে আবার, তারা দিও, ভাই, গেলাম। কন্যা দেখলে। কন্যা মনে আনাত গেছে, চাও দিন তারা। আচ্ছা, আচ্ছা, আচ্ছা। উকা। কত হইতে, আতে আতে 15 ধরছে, কন্যা আর তো উঠে যাইতাম পারতাম, দেখার লাগি চিন্তা করছে। মারো 15 ধরছে, আপনার লোক তোমার নাকি আইছে। তাই আর না? বাক্কা সুন্দর আছে, ফ্রিজ উরিজ দেওয়া আছে। জি, টেকা আলা মানুষ। হয়, হয়, গরমের দিন আইলে ঠান্ডা ঠান্ডা খাইতাম পারবো। জি, জি, ফ্রিজ টিরিজ। আচ্ছা, আচ্ছা। কিতা বা, ঘটক বেটা? আইছে নি? ইয়ো, ইয়ো, কিতা? কিতা কইলা হয়? মানে দামান লইয়া আইবা, দামান কই? দামান তো ও আমার খালা। এ কিতা বাবা? ও কিতা খালা কথা? আমরা দাদার বয়সী বেটা অইবো, তোমরা লইয়া ও, আইছো দামান। বেটা তো আমরা বইনে বিয়া দিতাম। আমি তো আগেও কইছি ভাই, একটু বয়স বেশি অইবো দামান। বয়স বেশি অইবো, এখন চুল বানা তোমার দাদার, তেমন একটা বয়স নাই। এই। আইউকা, আইউকা, ইনোর অবস্থা ভালা না, সকালে উঠা। তো মাইর খাওয়াইয়া আইজ এমনে। দেখলেন রে ভাই, জানিন, দেখলেন নি? অত ইচ্ছা খরচ করাইলো, অত টেকা যে খরচ করাইলো। আর বুড়া দামান্দে বুলি এই আমরা জোয়ান বনির লাগি, মানে আমরা দাদার বয়সী বেটা। হয়। ওগুরে লই আইলো আমরা বইন নেওয়ার লাগি। যখন কিন্তু ঘটকে আট দিন পাইলো আইও। পাইলে ঘটকে বানমু আর কি। আট দিন পাইলে আইও। বান্ধিয়া টেকা উসুল করমু। আট দিন পাইলে হিসেবে। আর কি জামাই? উবো গাতে আমারে মারুক গেলা, উবো। আর ছিলে আমারে মারাইয়া আই। আপনে খারাপ খারাপ গরম অই গেলা, কথা বুঝা রাখি। উবাও গাতে এখন আপনে খারাপ খারাপ গরম অই গেলা গিয়া। গরম অইতাম না, আর ছিলে নু বান্দাই আমার ইজ্জত মারিয়া। তুই আগে কইছত না নি, দামান্দর হালকা একটু কইছি তো, এখন এত বয়স করি তো তারা প্রথমে বুঝছে না, আমি বয়স একটু কম কইছিলাম। এখন এত বয়স। আল্লাহ, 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 আজকে হার্টর ওষুধ খাওয়া লাগবো আমি গিয়া। না ভাইয়া, বিয়া করানি দিছে আমার আগে না, আমার কিয়া নাইয়া। আপনার লগে লগে তো এখন আমি বান খাইয়া আটিলাম। আল্লাহ বাঁচাই। যাও, যাও, আজ তোমার চামড়া তুমি আটো। বিয়া করাইছো আমারে। আমি আর করতাম না বিয়া। ইখান তো কওয়া লাগে, না কইলে অইতো না। ইনো গিয়া না কইলে তো হবে না, বুঝছো নি? ধান ইগুইন তো দেখরাম বাক্কা পাকি গেছে। এখন তো কামলা এগু লাগাইতাম অইবো ধান কাটার লাগি। তুমি অমুকায় অমুকায় আটাউটি কররায়, ধান দেখরায়। ইটা কিতা অইছে জানো নি? কিতা অইছে? দাদায় তো তুমার গেছলা অমুকায় বিয়া ইয়ো করাত, কইন্যা দেখাত। ইমকায় গিয়া অখন বেটাইন্তে তারা বান্দিলাইতো আছিল তো। এ কিতা কও? দাদা, তুমি জানো না? দাদা কার লাগি কইন্যা দেখাত গেছলা? তার লাগিয়া। অখান হাছা কইরায় নি তুমি? হাছা। তে আইজকু দম লও, বাড়িত যাইগি। বুড়ায় বিয়া করার লাগি এমন চলা চলছে, আমার বন দেখা লাগে, মাঠ দেখা লাগে, ঘর দেখা লাগে। ইখান তো আমি জানি। দম লও, আইজকু বাড়িত যাইগি। বাড়িত গিয়া বুড়ায় যুদি বান্ধি না, বান্ধিয়া জিকাইতাম, তান এ ভীমরতি তাইন ছাড়বা নি না, না, আইজকু বানমু। ওই গিয়া জিকাও, সকাল যাও। ওই, লেট করিও না। তুমিও যাও বাড়িত, আমি যাইরাম এখন। শালা ঘটকরে আর বুড়ারে, ইয়ো বুড়ে, ঘটকরে, রিপু অইলাম আমার লাগি কইন্যা টুকাইতো, টুকায় দাদার লাগি। আর দাদারে লইয়া যায় বিয়া হান। আইজকু বিয়া তো যাইমু বালা দিকে বুড়ারে। বুড়ারে আইজকু বাড়িত গিয়া বানমু। দেখো চাইন, মাথা উথা নষ্ট অই যায়। বুড়া বেটার বিয়া ইখান বন্ধ করাইতাম নি না, খেত দেখতাম, খেতো লাগবো মানুষ দুগু। ইবা বুড়া এর বিয়া করতে চলছে। ও, বাতি যাই দিবা। তুমি আমার সামনে পড়ছো নি? হ্যালো, কিতা অইছে? তুমারে হেদিনকু আমি যেহেতু কইলাম যে বুড়া ইগুর ভীমরতিয়ে ধরছে, বিয়া করতে চলছে, নাতির বা চার না, বয়স অই যার 40.5। আর তুমি আমার বায় না দেখিয়া বুড়ারে লইয়া কইন্যা দেখাত যাও, আর বাইরা মানষর গেছ থাকি অখান হুনা লাগে। আমি কিতা করতাম নে, তুমার দাদায় ধরছইন বেরিয়া বেটা, অখন বুড়া বয়সো বিয়া করতো। আমি তো তুমার কথা মাতছি, তুমার দাদায় হুনে না তো অখন কিতা করতাম? মূলক অখানে 2টা টেকা পাইবায়, বুড়া অগুরে বিয়া করাইলে কইন্যার বাড়ি থাকি 2টা টেকা পাইবায়, আর দামান্দর গেছ থাকি আরো 4টা টেকা মারবায়। চাচা তো ইটা না ছাড়া আমি চাচা চলতাম পারতাম নায়। চাচার তো অউ ব্যবসার উপরে রুজি। বুঝরাম, বুঝরাম। অউ ধান্দাও তুমরার, অউ ধান্দা থাকায় অউ চলরায়। আর ইখান তো নিজর মুখেউ কইরায়। চাচার কুনু রুজি নাই, ইটা না ছাড়া চাচা চলতাম পারতাম নায়। এ তো বা, বুড়ায় যত দিবো, এর থাকি 20 টেকা বেশি দিলাইমু আমি, আমার লাগি কইন্যা টুকাইও। আর কিচ্ছু মাতরাম না, বুঝছো নি? মুরব্বি অইছো, মুরব্বির হালতে থাকিও। এ বুড়াইন্তর লাগি কইন্যা টুকাইও না, জোয়ানটার লাগি কইন্যা টুকাইও। আচ্ছা, যাও। বুড়া আইজকু কই গেল? বুড়ারে আইজকু। বুড়া কই গেল? ও দাদা! ও দাদা! কিতা চিল্লা বিল্লা কররে? কিতা অইছে? তুমার লাগি কিতা বারে বারইয়া ইয়ো করা যাইতো না নি, আটা যাইতো না নি, ফাকানি যাইতো না নি? ও, কিতা অইছে কছাইন তুই? গেছলাম খেত দেখাত। অনো হুনলাম, তুমি বুলে গেছো কইন্যা এগুরে দেখাত, ইয়ো, ঘটকরে লইয়া। ইয়াল্লা, এ মাইলে নরারে কুকিয়া কইলো বে, কার? ও ভাই চাও, বুড়া বয়সো, এ ভীমরতি উমরতি ছাড়ো। ছাড়িয়া আল্লাহ নবী করো, বুঝছো নি? আল্লাহ, আল্লাহ নবী তো কররাম রে বা, আমি তো মনে অয় চাইছলাম অখান ঘটি গেলে একটু শান্তিতে দিন পার করতাম। ঘটি গেলে কিতা আমরার বা চউখ উপরে আনি তুমার? তুমার বুড়া বয়সো বুঝাই, হাত বার বুঝাই তুমারে, তুমি বয়স অইছে, বয়স অইছে। বিয়া করতা এক পাও কয়বরো তুমার। দাদা, আর চিল্লা বিল্লা অইস না, রাগ গুসা করিস না, দাদা, আর বিয়া করতাম না, নু জানা মরিয়া হারছিলাম। ও ভাই চাও, আইজকু আইছলাম খালি বান্দিলাওয়ার। না, না, বান্ধলাম না, বয়স দেখিয়া তুমার, বয়স দেখিয়া আর শ্রদ্ধা করিয়া আর সম্মান করিয়া বান্ধলাম না। না, না। আর ফাল চৌর থাকতে থাকি, এর লাগি কিচ্ছু মাতরাম না। আচ্ছা, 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 তোর লাগি কইন্যা খালি ঘটকরে পাইলে কইস, তোর লাগি কইন্যা দেখতো, তোরে যেন করে করাইলিমু, আমি আর বিয়া শাদিত নাই। ও, ঠিক আছে। এখন পাঁচ ওয়াক্তর নামাজ পড়ো আর তসবি পড়ো। এ কইন্যা ইন্যা বা নজর দিও না। বুড়া অইছো, ভীমরতি ধরছো না। ও, যাও, ছাগল কুনটা আনলে, আনতা কেন? ছাগল দেবে করতে যা। আনলাম। ছাগল কুনটা আন যা। Thanks for watching. Like and comment. subscribe.